얼불춤이 뭐야? 얼음불 춤? 페이커가 했다고? 항아리 이후에 뭐 하는 거 안 봤어. 리듬 게임 같은 거야? 딴딴딴따단딴딴딴딴. 이거 재밌겠다. 이거 그냥 타이밍 맞춰서 가는 길 누르는 거잖아. 그죠? 맞죠? 기다려봐. 짐 산다. 샀다. 뜬다. 나 빡치면 어떻게 하는 거야? 아, 여기 들어가는 거야? 스페이스? 나 무섭다잉? 땅. 이거 뭐야, 이거? 양호하지 않아요? 나 양호하지? 이 정도면 빠르면 어때? 지나가면 됐지. 괜찮지 않아? 뭐 처음이니까 쉬운 거겠지. 아니야? 노래가 좋네. 스테이지가 많은가 봐. 빡친다는 거 보니까. 느려져? 아직까진 괜찮은데? 신나. 패턴이 두 개밖에 없네. 딴 위로 올라가냐 내려가냐잖아. 오. 이거 키보드 소리 다 들리겠다. 아, 그래? 나 어서 멘붕하는데? 무서운데? 아, 그래요? 키보드 소리가 안 들려야 되는데 내가 키보드를... 나 진짜? 나 빡치면 끌게. 잠깐만, 나 지금 이건 한 거지? 최대한 소리 안 나게 해볼게요. 키보드 시끄러워서 어떡해. 위쪽 아래. 마우스로 할 수 있나? 마우스로 할 수 있나? 들 시끄러워요? 마우스를 딴 데 놓고 할까? 마이크랑 먹을게.
마우스가 더 커? 알았어. 키보드로 할게. 오케이, 알았어. 딴딴딴딴딴. 언제 어려워지죠? 자, 어허! 시작해버렸네? 미안. 다시. 오, 뒤집혀. 이 싫다. 소리가 빨라? 뭐 어떡해. 그 딜레이 내가 어떡해. 어쩔 수가 없다. 근데 잘하죠. 이 정도면 잘하는 거지. 괜찮지? 근데 지금 나 많이 쫄았어. 이거 화면 뒤집히니까 엄청. 그리고 같은 박자를 엄청 계속 똑같이 하니까 힘들다. 움직이고 또 뭐? 또 뭐가 기다리고 있어? 아, 지금 느린 거야? 아, 두근거리는데? 아, 진짜? 아, 나 시작을 못 맞춰. 병신, 진짜. 어머. 아. 따다다다다다다다다다다다 딴딴딴딴딴딴딴딴딴딴딴딴딴 딴따다단. 기다려봐. 모르겠다. 야, 이 정도면 잘하는 거지. 씨. 피곤한 건 2시간이나 품회를 하면서 떠들었기 때문이에요. 잘 봐! 탄탄탄탄. 반박 빠르고 반박 느린 게. 이게 네가 더 빡쳐. 야, 이 새끼들아. 할 수 있어. 아, 아니야. 따다냐. 야, 정신 차려.
그래도 익으면 돼. 별 차이가 없어? 다들 이만큼은 해? 대단한데? 그것도 대단한데? 따다단 딴 따다다다다다. 나 이거 언제까지 해? 아니 오늘 그만할래. 많이 했어요. 아 뭘 좀 한다. 힘들어. 아니 힘들어. 3x? 3x? 아니 딴 투수들이랑 비교하지 말고. 알았어 잠깐만 다시 킬게. 한 번만 다시 한다. 저기까지 가는 것도 힘든 사람도 있겠다. 응? 어디? 계속? 다른 메뉴가 있었어? 아. 알았어. 아 진짜? 따다다다다다다다다다다다다다다다. 해봐야겠다. 이상한 소리네. 겨우 깼다. 이걸로도 설명해줘 모자란 감이 있는데 양해 부탁드려요. 따다다다다 따다다다다다다다다. 모르겠다. 기다려봐. 따다다다다단딴딴따다다다다다. 잠깐만. 팝콘 터트리겠다. 따다다다다다. 아니면 3스텝 빡세고 6스텝 빡세고 그렇다고? 따다다다다다. 꺾일 때는 빠르게, 뒤로 올라갈 땐 빠르게, 내려갈 땐 천천히. 아니 예진아 올라갔네. 따다다다다다 딴딴딴딴 따 모르겠다. 아 이거 X 해보고 딴딴딴 따다다다다다. 좋아.
아, 많이 왔는데. 딴딴딴딴 따다단 딴 따다단. 우와, 이거 뭐지? 뭐. 아, 많이 한 거지. 딴딴딴딴 딴딴딴 따다단 딴딴 따다단인가? 이거 음악을 익히는 수준인데? 나 이거 모르겠다. 딴, 딴, 따단, 따단, 아우, 죄송해요. 따단, 딴인 것 같은데? 한 번 더 해보고. 뚱치뚱. 이거랑 똑같은 건데, 사실. 아, 따단딴이라고. 딴, 딴, 따단, 따단. 그러니까 노래를 외우게 된다니까? 마지막. 아씨. 끌래. 발음 뜨는 거는 뭐 키보드가 눌리는 속도. 아야. 잠깐만. 딴, 따단, 그래, 해볼게. 왜 발음 뜨지? 따단. 외웠다. 아, 보정도 있어요? 이건 뭐야?
나 여기 월드 3 들어가면 아까 그걸로 들어가? 나 까먹었어. 그러니까 뒷박을 생각을 해도 압박할 때 다 까먹어. 오. 많이 왔지? 거의 다 왔네. 따다다다 따다다 따다단 따다 따다단 몰라, 해봐야 알겠다. 뒤도 하나 둘 셋 넷 다 왔잖아. 왜 틀렸지? 딴딴딴 따다단 딴딴딴딴딴 똑같은 건데 왜 틀린 건지? 내가 그런 거 인정받으면 기분 좋을 것 같아? 좀. 어씨. 다시. 귀찮다 이제. 앞부분 귀찮다. 찬찬찬. 따다다. 중간 거 까먹었어. 앞부분 너무 귀찮아 이제. 왜 틀리지? 꺼도 돼? 11분 컷 쳐재고 있었어. 네, 1탄부터 11분 걸린 거야 지금. 몇 가지 있어? 3스탯을 11분 걸렸어. 5
못 가네? 좋아. 나 이거 내일 마저 할게. 나 혼자 절대 안 하고 방송 키면 할게요. 그냥 방송 전까지 이거 퍼센트만 100% 만들어 놓을게. 1, 2, 3. 오키도키. 아 근데 이게 너무 막 힘을 막 쓴다. 잘하고 싶어가지고. 아 오늘 여기까지 할게요. 너무 힘들어. 그러니까 아니 손가락이 아파. 다음 방송 내일 하지 뭐. 한 턴, 두 턴 정도 해볼게요. 빡치지 않았어. 재밌어. 나 이런 거 좋아. 너무 좋아. 시작봐요. 얘봐. 익숙해졌어. 얘하 얘봐. 빠이. 내일 방.